오, 불이 더 세지네. 이 완전히 붙었다. 우리 마눌님 어디 가셨나? 내 불쏘시개 어디다 놓으셨나? 아이고. 자, 붙어봐라, 파이어! 파이어. 자, 붙어봐라, 파이어. 자, 이 종이는 한 번에 훅 하고 말던데. 아이, 안 되겠다. 마눌님 찾으러 가야겠다. 아유, 자기야! 불 떼려고 불쏘시개 쳤는데 여기 앞에서 놓은 게 안 보이는데? 불쏘시개 여기 빈곽을 보시고 없는 줄 알았다. 여기 없어. 그거 없잖아. 빈곽에 봐봐. 근데 여기다 안 넣어놨었잖아. 빈곽이 두 개지로 똑같이. 찡. 헐, 거기다 넣은 거야? 다 썼어 거의. 조금 있긴 있어? 한 5개, 6개 남았나? 만들어야 되는데 만들 때 됐다 하고 있었어. 또 지금 또 바로 불 피우고 그러면 따뜻해가지고 안 만들게 되잖아, 그지? 그렇지. 또 내일로 미루고 또. 만들어보자, 만들어보자. 둘이 하면 금방 할까? 어차피 만들어야 되니까 만들어자. 불쏘시개 없이 불 붙이기 진짜 힘듭니다. 저만 이런 경험이 있는 건 아닌 것 같아요, 그죠? 그래서 불쏘시개를 만들겠습니다. 물을 좀 여기다가 끓일게요. 이거 만들어보자. 만들어보자. 왜 침은 왜 발라? 봤어? 어. 하여튼 뭐 여기다가 솜을 쭉 깔아놔야 돼. 또 발랐다. 봤어? 정도는 좋네. 어떻게 보지? 나는 데가 안 보이는데. 뭐 오늘은 이 양초를 이용해서 불쏘시개를 만들어 보겠습니다. 오늘 좀 편하게 살려고 머리 좀 씁니다. 얘를 중탕을 해야 되기 때문에 끓는 물에다가 초를 이렇게 놓으면 우와 녹는다. 오 녹아 보이나요 여기 이렇게? 오 녹는다. 꼭 이거 저거 같잖아. 버터 항상 생각을 해도 먹는 것만 생각하지. 또 녹이는 거야? 버터. 우선 녹은 거 갖고 만들어 보자. 그러네. 우선 내가 손을 여기다 담글 순 없잖아. 으이. 나무 젓가락을 쓸게. 네. 이 화장솜을 여기다 푹 빠뜨릴 거야. 이렇게 오 금방 차네. 그렇다고 내가 이거 계속 이렇게 들고 있을 수는 없잖아. 이거 말리려고. 그래서 내가 이걸 어떻게 할 거냐면 이 솜에다 올릴 거야. 오. 아 이쁘다 색깔. 이쁘네. 쓰던 초입니다. 새로 산 거 아니에요. 쓰던 초야. 한 10년 전에 샀지 저 초를. 한참 됐네. 쓰다가 한쪽에 짱 박혀 있던 걸 꺼낸 거지. 잘. 이렇게 하면 또 이제 자기네들끼리 엉겨 붙으니까 우리가 이렇게 쓰고 있었어요. 근데 요거 하나만 이렇게 딱 넣어놓으면 이게 상당히 오래 타기 때문에 불이 붙더라고요. 잘 붙어. 이게 돈도 얼마 안 들어가고 좋아요. 한번 해보세요. 전 부치는 것 같아. 계란물 묻혀가지고 그지? 응. 얼른 꺼내는 애들 같아. 이게 저건가? 그 저번에 만든 거는 그때는 흰색. 흰색으로 했었나? 있어? 그때는 흰색. 잠시만. 있어? 바닥에 하나 남았다 이거 봐. 에헤이. 바닥에 요거 요게 하나. 2달 전에 만든 거? 첫 번째로 만들었던 거. 하늘색이 두 번째. 이게 첫 번째 만들어서 우리가 썼던 거고 이게 두 번째 만들어서 쓴 거고 오늘 세 번째 만듭니다. 오케이. 한 번에 만들 때 저희는 한 100개에서 한 200개 정도? 그 정도 만드는 것 같아요. 오늘은 조금만 만들죠. 뭐 한 150개? 예전에는 불 붙이려고 별짓 다 했잖아. 토치로 오래 붙이는 게 난 그게 좀 위험하게 보이고 별로더라고. 나도 항상 불 붙일 때마다 그런 생각을 해. 왜냐면 가스잖아. 이렇게 쓰는 사람들 많을 거야. 그럼 있겠지. 왜 우리만 알겠어. 누군가는 또 하고 있을 수도 있고 다 나름의 노하우가 있겠지. 근데 솔직히 말해서 이 시골에 살거나 이렇게 전원 생활하는 사람들은 이게 다 할 거야. 나무에다 불 떼기 때문에. 세상에 나만 아는 것 같아도 그게 또 아니더라고. 그렇지. 누군가는 또 알고 있더라고. 근데 그걸 영상으로 이제 찍냐 안 찍냐 맞아. 뭐 그런 거고 아니면 우리도 어른들이 했던 걸 보고 참고를 해갖고 또 아이디어를 낼 때가 있잖아. 옛날 어르신도 나 저거 아는 건데 이러실 거고. 오 보라색 끝내주네. 뭐야 진짜 이쁘다. 내가 이거 계산해봤잖아. 원가 얼마나 나오나. 120개 이게 1,000원인가 그렇잖아. 초도 내가 산지 10년이 넘었다 그랬잖아. 이런 거 쓰면 좋은 거지. 뭐 비싼 향초 뭐 내가 쓴다는 것도 아니고 그런 의미에서 좋잖아. 재활용하니까. 맞아, 재활용의 의미인 거지. 또 들어갑니다. 오늘 만든 거. 굳었지? 굳었어. 그 사이에. 앞에 거는 굳었어. 앞에 딱딱 해봐.
봐봐. 어머야. 따그닥 소리 나네. 안 굳었으면 얘네끼리 붙어야 돼. 안 붙지? 어. 이렇게 잔뜩 만들어 놓으면 편해. 쓰기가. 이게 뭐 엄청나게 뭐 시간 걸리고 뭐 기술이 요하는 거면 뭐 저긴데 묻혀가지고 놓기만 하면 되는 거잖아. 꼭 제 초밥 만들 때 초밥 먹고 싶다. 초밥 먹고 싶다. 또 먹는 대로 또 빠지지. 그러게. 됐다. 깔끔하게 아주. 딱 떨어지게 쓰셨습니다. 이게 솜이 120개였거든? 몇 개 남았어? 짜잔, 4개. 이것도 나무젓가락도 지금 촌동 묻었으니까 다 불쏘시개야. 내가 불 따끈하게 떼줄게. 불이 얼마나 잘 붙나 한번 붙이러 가볼까요? 거시. 이거 붙이는 라이터. 이렇게 한번 넣어보자. 아까 붙이다가 꺼져가지고 연기가 살짝 나네. 아 뜨거. 언니 아 뜨거. 왜 그러실까요? 자 이제 2개를 넣었어잉. 이게 불쏘시개가 있어야 돼. 아 다 된겨 다 됐어. 이거 엄청 잘 붙어. 다 됐다. 짜잔 다 됐다. 자 쓴 거는 덮고. 이거로 붙이다가 저기에서 붙이려고 했더니 잘 안 돼. 금방 꺼져. 다른 거는. 그러니까 편하게 하다가 응. 불편하게 하려니까는 이게 잘 안 되네. 역시 이게 쓰는 가락이 있어. 확실히 불 잘 붙어. 아유, 더 올려놔도 되겠다. 나무도 잘탈 것 같아. 나무도 이렇게 더 올려놓고. 그렇지. 오, 불이 더 세지네. 이 완전히 붙었다. 오, 불 봐. 오, 멋지다. 참 잊지 마시고 구독과 좋아요로 응원 부탁드립니다. 구독과 좋아요는 목수농부의 영상 제작에 큰 힘이 됩니다. 그럼 오늘의 영상은 여기까지. 다음 영상에서 봬요. 감사합니다.